হারুন রশিদ বাদশা, উগ্গা হারুন রশিদ বাদশা আছিল। রাজত্বর আয়তন খুব বড়, অর্ধেক দুনিয়ার সমান। মুসলমান বাদশা। এই যুগত উগ্গা বুজুর্গ আছিল, মজজুব, মজজুব ধরনর, গাট্টি লই লই আঁইট্টো। মসইদত গলতে জোতা আতত লই আগদি রাইকতো। হতা হম হইতো, আতিক্কা যিয়ান হয় দামি হতা হইতো। হারুন রশিদ বাদশা ইবারে বোকা, বেকুব বুলি মনে গইত্তো। ইবা মাঝে মাঝে বাদশার দরবারত যাইতো। বাদশার দরবারত যাই একবার গেইয়ে দে, বাদশা হঅদে, ইয়া ধর। বাদশা উগ্গা লাডি হাদিয়া দিয়ে। দেদ্দে ইবারে, হতা হঅদ্দে গুরাইয়েরে। হঅদে ধর, এই লাডি ইবা তোঁয়ারে দিদ্দি। তোঁয়াত্তুনও বোকা মানুষ, হনো বেকুব মানুষ যুদি লগ ফঅ, ইবা তারে দি ফেলাইবা। মানে বাদশার ধারণা অইলদে, তোত্তুন বড় বোকা কেয়াই নাই, হঅদে লাডি ইবা তুই রাই দিবি। তো সরাসরি হইলে নয়তো, ধর ইবা তোরে হাদিয়া দিলাম। মানে ইবা মানুষ দে বোকা, তান হাছে বেকুব মানুষ, ইয়ান বুঝাইতো চাদ্দে। বাদশা যেন হইয়ে এন অদে অদে লাডি লই বাইরে গিয়ে। 3-4 বছর বাদে আতিক্কা উইন্নে দে বাদশাত্তে বেয়ারাম অইয়ে, অসুখ অইয়ে। চাইতো গেইয়ে, অইন্য কেউ যেন চাইতো যার। মজজুব, বেহলুল মজজুব। ইবা চাইতো গেইয়ে। চাইতো যনর বাদে দেখেদ্দে ভীষণ অসুখ। এই অসুখত্তুন আবার ভালা অইয়েরে গম অইবো দে হনো বিশ্বাস নাই। হোঁশ আইয়ের আর যার। বাদশায় চোখ যখন মেইল্যে, বেহলুলে হঅদ্দে, বাদশা সাব, কেন আছন? হঅদ্দে, কেন আছন হঅদ্দে না। আঁর সফর হাছ অইয়ে দে, সফর যনর টাইম হাছ অইয়ে। হডে যাইবান দে? আখেরাতর সফর হাছ অইয়ে দে। মানে মওতর টাইম হাছ অইয়ে। আখেরাতর সফরত যাইয়ুম গই। তো আইবান হঁত্তে? হঅদে তুই আইজো বেকুব থাই যাবি দে নে? হইদ্দে আখেরাতর সফরত যাইয়ুম। এডে গেলে কি আবার আইয়ে নে? ও, তইলে ন আইবান, তইলে সফর তো বউত লাম্বা। তো লাকিস টাকিস এটাচি হউয়া লইয়ো। হঅদে তুই আইজো বেকুব। বেকুব্যা হতা হস। আখেরাতর সফরত যাইতে হনিক্যা লাকিস ব্যাগ ইন লই যায় নে? কফনর হোয়ারগান বেড়াইয়েরে যাইগই দে না। বেহলুলে হঅদে, তইলে অনর সফর খুব লাম্বা। যে সফরত গেলে আর হনোদিন ন আইবান। কিন্তু হইতে লাইগ্গুম দে হনো গাট্টি ন নেয়ন, হনো লাকিস, ব্যাগ, এটাচি, কিচ্ছু অনর উয়ারে ন লই যাইতে লাইগ্গুম। অথচ দুনিয়াত থাকতে দেইখতাম দে অনে দুনিয়াত এক জাগাত্তুন আরেক জাগাত সফরত যাইতে ব্যাগ লইতেন। সফর লাম্বা অইলে গাট্টিও বেশ গরি লইতেন। সফর বাইট্টা অইলে গাট্টি হম থাইকতো। ইয়ান এদ্দুর লাম্বা এক্কান সফর, আখেরাতর সফর। এডে যাইতে গই লাইগ্গুম দে, হনো উগ্গা লাকিস নাই, হনো উগ্গা ব্যাগ নাই, এটাচি নাই। হাইল্যা আতে যাইতে লাইগ্গুম। বাদশা সাব, আঁর হাছে অনর উগ্গা আমানত আছিল। এই লাডি ইবা। অনে 4 বছর আগে আঁরে দিলান দে, অনর হতা আঁত্তে আইজো মনত রইয়ে। হইলান দে, আঁত্তুন হনো বোকা বেকুব মানুষ যুদি লাগ ফাইদে অয়, ইবারে লাডি ইবা দিবার লাই। আঁই বউত তোয়াই চাইলাম, আঁত্তুন বোকা মানুষ হনো কিয়ারে ন ফাইলাম। কিন্তু আজিয়া এই মজলিসত আঁত্তুনও বোকা মানুষ উগ্গা ফাই, ইবা অইলান দে অনে। হারন এদ্দুর লাম্বা সফরত যাইদ্দে মানুষ, হনো গাট্টি বোচকা সরু সামান ছাড়া যন, ইয়াত্তুন বোকামি আর হনো কিচ্ছু নাই। অনর লাডি আঁই অনরে দি ফেলি। জাযাকাল্লাহ। که چشمم باز کردی، مرا با جان جان همراز کردی. বাদশা হারুন রশিদ বাদশায় হয় দে, ও বেহলুল, জিন্দেগি ভর তোরে আঁই বেকুব মানুষ, বোকা বুলি মনে গইত্তাম। আজিয়া মউতর বিছানার মাঝে আঁই টর ফাই দি। আঁই এত বড় রাজত্ব গরনর সত্ত্বেও আঁত্তুন বড় বোকা মানুষ আর হনকিয়াই নাই, তোঁয়াত্তুন বড় চালাক চতুর বন্দা আর হনকিয়াই নাই। এতাল্লাই আল্লার পয়গম্বরে ফরমাদ্দে, قال رسول الله صلى الله تعالى عليه وسلم، الكيس من دان نفسه وعمل لما بعد الموت. চালাক বন্দা উইবা, যিবা নাকি মনর হতা ন ধরে, আল্লাহ এদ্দে রসুলর হতা মতে চলে এবং মৃত্যুল্লাই বুলি মউতর ফরল্লাই আমল গরে, আমলর গাট্টি বাঁধে। তইলে দুনিয়ার মইধ্যে আল্লার হাছে দামি বন্দা হারা? যারা সময় বরবাদ ন গরি, ওয়াজ মতে আমল গরে, নিজর জীবনরে মূল্যায়ন গরে, ফরজ ওয়াজিব সুন্নতে মুআক্কাদা কম্পালসারি গরে, টাইম ফাইলে নফলিয়া এবাদত গরে, ইতারারে হয় দে সব চাইতে বড় চালাক বন্দা। আমলর দাম। কিন্তু আঁই অনর আমল, নেক আমল আল্লার দরবারত কবুল অইবাল্লাই হয়েক্কান শর্ত আছে, কন্ডিশন আছে। বন্দায় বাঁধিয়ে যদি এই শর্ত এগিন ফুরন গরি আমল গরে দে অয়, তই যাইয়েরে বন্দার আমল আল্লার এডে কবুল অইবো। হালাল খাদ্য গ্রহণ গরর এক্কান। হালাল খানা খাইলে ইবার নামাজ দোয়া কবুল অয়, দোয়া কবুল অয়। হারাম খাইলে ইতারা নোয়াজ দোয়া কবুল ন, দোয়া গইল্লে দোয়া কবুল ন। তাইলে হালাল খাদ্য হন, ইয়ান এক্কান শর্ত। আর এক্কান, যে হনো আমল পয়গম্বরর তরিকা মতে, সুন্নত মতে গরন, আল্লার পয়গম্বরে যে আমল যে নিয়ম মতে গরিবাল্লাই শিক্ষা দিয়ে, নিজে গরি দেহাইয়ে অথবা গরিবাল্লাই মুখে হই, জবানে হই, সেই আমল ইয়ান এইভাবে গরিলে তই আল্লার এডে কবুল অইবো। তই যাইয়েরে পয়গম্বরর তরিকা মতে, শিক্ষা দেওয়ার নিয়ম মতে বন্দায় আমল গরিলে, আমল ইয়ানর শরীর তৈয়ার অইবো। আমলর শরীর তৈয়ার অয় দে বলে নবীর তরিকা মতে আমল গইল্লে। নামাজ ফইরগুম আল্লাল্লাই, আল্লায় কোরআন শরীফত আঁরারে বারবার নামাজ ফরিবাল্লাই তাকিদ গইর্গি। কিন্তু নামাজ কিভাবে ফইরগুম কোরআনর মইধ্যে নাই। নামাজর নিয়ম শিক্ষা শিখন ফরিবো দে আল্লার পয়গম্বরত্তুন। রসুলে পাকে নামাজ কেনগরি ফরিবো, নামাজর নিয়ম শিখাইয়ে, নামাজ নিজে ফরিয়েরে দেহাইয়ে। সাহাবায়ে কেরাম অক্কল নবীর নামাজ চাই রই। শেষদি নবীয়ে কি হয়, "صلوا كما رأيتموني أصلي." নামাজ ফরো, হইলে আঁরে যেভাবে নামাজ ফরতে দেইক্কো, সেইভাবে নামাজ ফরো। আল্লায়ও কোরআনত হদ্দে, আঁই উগ্গুয়া স্যাম্পল ফাটাই, নমুনা ফাটাই। لقد كان لكم في رسول الله أسوة حسنة. আল্লার রসুলর মইধ্যে সুন্দর নমুনা আছে, সুন্দর আদর্শ আছে। যে হনো আমল গরিবা গরো, পয়গম্বরর ফর্মুলা মতে, নমুনা মতে গরো, তই যাইয়েরে আল্লাহ পাকে এই আমল ইয়ান আল্লার এডে কবুল অইবো। পয়গম্বরর নিয়ম মতে ন অইলে, সুন্নত মতে আমল ন। যে হনো আমল রসুলর সুন্নত মতে অওয়া ফরিবো। এ হতাল্লাই রসুলর তরিকা মতে বন্দা আমল গইল্লে আমল ইয়ান আল্লার দরবারত কবুল অইবো। নামাজ ফইল্লে নবীর তরিকা মতে। জকাত দিল নবীর তরিকা মতে, শিক্ষা দেওয়া নিয়ম মতে। আজান একামত দিল পয়গম্বরর নিয়ম মতে দেয়া ফরিবো। রসুলর জমানার মইধ্যে আজানর নিয়ম যেইল্লা আছিল, সেইভাবে যুদি এহন আজান দেদ্দে অয়, ইবা অইলদে সুন্নতওয়ালা আজান। আর যুদি কিছু বাড়াই ফেলাদ্দে অয়, হমাই ফেলাদ্দে অয়, বাড়াই ফেলাইলে তার নাম বেদাতওয়ালা আজান, বেদাত মাখা আজান। আর যুদি নবীর যুগর মতো মিল খাবাইয়েরে আজান দিয়েদে অয়, ইবা অইলদে সুন্নত মাখা আজান। আজান একামত সুন্নত। সুন্নত মানি ইনো এবাদত। যে হনো এবাদত রসুলর তরিকা মতো অওয়া ফরিবো, তো কবুল অইবো দে। হনো কিয়া যুদি ফজরর ফরজ নামাজ, আঁরা জানি দে, আঁরা ফরি দে, ফজরর দুই রাকাত সুন্নতে মুআক্কাদা আর দুই রাকাত ফরজ। হনো কিয়া যুদি ফরজ নামাজ চাইর রাকাত ফরে, ওদে আল্লার নবীত্তু হনো গুনা টুনা ন আছিল, এতাল্লাই উজুরে হম ফইল্লেও সারগি। আঁরা তো গুনাগার বন্দা, আঁরা ওদে দুই রাকাত ফইল্লে অইবো না, আঁর লাই অসুবিধা নাই। আঁই কি হারে গাইল দির নে? নমাজ ফরির দে আঁরা। রসুলে দুই রাকাত ফইরগি, আঁই আরো দুই রাকাত বাড়াই চাইর রাকাত ফইরগুম। কবুল অইবো না? না। بزهد و ورع کوش و صدق و صفا، بزهد و ورع کوش و صدق و صفا، ولکن می‌افزای بالمصطفی. মুসলমান, রসুলে যেভাবে শিখাইয়ে, যে নামাজ যত রাকাত শিক্ষা দি, তত রাকাত ফরা ফরিবো। দুই রাকাত যুদি বাড়াই ফেলাইয়ন দে অয়, অদর দুই রাকাতও কবুল ন অইবো। মাস্টরে যুদি অঙ্ক দি গুরো ফোয়ারে, 10 10 যোগ গইল্লে হত অয়? 20 ন? ইতা যুদি 25 লেখে, মাস্টরে নম্বর দিবো না উগ্গা ডঁর চাই গোল আন্ডা দিবো? আন্ডা দিবো দে ন? বাফে বাজাইয়ে হইজ্জে, আঁর ফোয়ারে আন্ডা কা দিলে? হদ্দে তোঁয়ার ফোয়ায় উত্তর ভুল লেইক্কে। হদ্দে হত লেইক্কে? হদ্দে 20 অন আছিল, 10 10 20, লেইক্কে দে 25, 5 বেশ ন লেখে না? হদ্দে 5 ইবা বাদ দিয়ো না, 25-র ভিতরে 20 নাই নি? মুসলমান, যোগফল যেন আসল যোগফলত্তুন 1 নম্বরও যুদি বেশি লেখে দে অয়, আসল যোগফল এগিনও বাদ যায়। রসুলর শিক্ষা দেওয়ার নিয়মরত্তুন এক্কেনিও যুদি বাড়াই ফেলা দে অয়, আসল নামাজ ইয়ানও মুসলমান বাদ যাইবো, আল্লার এড়ে হনো গ্রহণযোগ্য ন অইবো। ঠিক রসুলর মতো গরি গরা ফরিবো। যেদ্দুর শিখাইয়ে এদ্দুর। রসুলত্তুন আমল বেশ গরি, দিনদারি ফরেজগারি বেশ হওয়ালাই কেয়াই ন ফারিবো। সাহাবি হদুন এক ঢাঁদে বইয়েরে আফসত একে অফরর লয় ফরামর্শ গরেদ্দে। হদ্দে ইয়া, আঁরা বেগ্গুন গুনাগার, আল্লার নবীর তো হনো গুনা নাই। উজুরে এতাল্লাই ফত্তিন উজুরত্তু রোজা থাআ ন ফরের, রাইতভর এবাদত গরা ন ফরের। উজুরে রাইতরে হয়েক ভাগ গরে, কিছুক্ষণ চেতন থাই, মানুষর লয় হতাবাত্তারা হয়, আর কিছুক্ষণ ঘুম যায়, আর কিছু শেষ রাতি উডি এবাদত গরে। আঁরাত্তু কিন্তু এইল্লা গইল্লে ন অইবো। কিয়া, আঁরা তো গুনাগার। রসুলত্তু তো গুনা নাই, এবাদত হম গইল্লেও অসুবিধা নাই। আঁরা গোডা রাইত, একজনে হয় দে আঁই গোডা রাইত এবাদত গইরগুম, ঘুম এব্বেরে ন যাইয়ুম। আর একজনে হয় দে আঁই একবারে ফত্যেক দিন রোজা থাইক্কুম, হনো দিন রোজা ছাড়া ন থাইক্কুম। ওমা, রসুলত্তুন বাড়ি যারগই দিয়া। আল্লার পয়গম্বর তারার হতা এক্কানা এক্কানা উনি ফেলাই আল্লার নবী ইতারার সাম্মে আইয়েরে কি হয়? এই আঁর সাহাবি অল, তোঁয়ারা এইল্লা এইল্লা হতা হদ্দে আঁই উনিলাম। জানি রাখো, তোঁয়ারা বিয়াগ্গুনত্তুন আঁর ভিতর আল্লার ডর ভয় আঁর ভিতর বেশি। أنا أتقاكم لله, সব চাইতে আল্লারে বেশি ভয় গরি আঁই পয়গম্বরে। আঁত্তুন বেশি তাকওয়া, বেশি ভয়ভীতি, আল্লার ভয়ভীতি আর হনিকিয়ার ভিতর অই ন ফারে। এদিক্কা আল্লারে সবচাইতে বেশি ডরানোর সত্ত্বেও আঁই গোডা রাইত ঘুম ন যাই, কিছু রাইত ঘুম যাই, আর কিছুরে এবাদত গরি। হারন প্রত্যেক জনর শরীলর এক্কান হক আছে, অধিকার আছে, ঘুম যাইয়েরে শরীলর হক আদায় গরা ফরিবো। প্রত্যেক দিন রোজা আঁইও ন থাকি, তোঁয়ারা কিল্লাই থাইবে? আঁত্তুন বুজুর্গ বেশ অল অদ্দে। এ হতাল্লাই যে হনো এবাদত আল্লার দরবারত কবুল অইবাল্লাই এক্কান শর্ত, রসুলর তরিকা মতে অন ফরিবো। আর যে হনো এবাদত গইরগুম দে আল্লাল্লাই, কি নিয়ম মতে গইরগুম, রসুলে যেভাবে শিক্ষা দিয়ে এইভাবে গইরগুম, তই আল্লার এবাদত কবুল অইবো। এতাল্লাইও তো গ্রাইম্য মানুষ উগ্গুয়া মসইদত গেলই, আল্লার নবী বই রইয়ে, রসুলে পাকরে সালাম দিয়ে। গেরামর মানুষ গেরামত থাইক্তো তো, ইতারাত্তে দিন ধর্মর নলেজ হম আছিল। কে আতিক্কে আতিক্কে শহরত আইয়ে দে। রসুল থাইক্তো তো শহরত, তো শহরত সাহাবি যুন থাইক্তো, ইতারা আনা রসুলর হাদিস, কোরআন নাজেলত ইন দেইক্তো। কোরআনর ব্যাখ্যা ইনতো, মসলা মসলি, বেয়াগ্গিন রসুলত্তুন সব সময় জাইনতো। গেরামত থাইলে মানুষ অল তো মসলা বেয়াগ্গিন ন জানে। আতিক্কে আতিক্কে হনো হামে শহরত আইলে তো রসুলুল্লাহ দেহা গরে। এলে গেরাইম্য মানুষ উগ্গুয়া আতিক্কে আই মসজিদে নববীত গেলই দে নমাজ ফইত্তো। রসুলরে সালাম দি নমাজ ফরেদ্দে আল্লার নবী চাই রইয়ে। দেখেদ্দে নমাজ হয়েক রাহাত অইলে ডুগুর ডুগুর সইদা দেদ্দে, কুরাই আধার হারফান। আঁরার এডে হদুন নাই, নমাজ এক অক্ত ফরিত তাইলে কেন আল্লারে একবারে রাজি গরি ফেলাই, আল্লায় হঁত্তে ওহি নাজেল গরের অপেক্ষা গরে। আতিক্কে নমাজ একবার ফরিত তাইলে। মুসলমান মানুষ ইবা নামাজ ফরেদ্দে তাড়াতাড়ি গরি। আল্লার পয়গম্বর চোগে চাই রই, মানুষ ইবা যেঁত্তে নাকি নামাজ ফরি বাইর অই যারগই। আল্লার পয়গম্বরে ফরমাদ্দে, "ارجع فصل فإنك لم تصل।" আবার ফিরে ফরো, ওয়া, নমাজ ফরগো দিন নয়। তাড়াতাড়ি গরি ফরগি দে। ইবারে আল্লার নবী আবার ফিরে দি, আবার ফরগি, আবার ফরগি তো হইল্যে গরি, আগর মতো গরি। কিয়া ইয়া, ইবা ইয়াত্তুন ভালা গরি ফরি ন জানে দে, ন শিখে দে। আবার আগর মতো ফরগি। দ্বিতীয়বার ফরি যেত্তে যারগই, আবার আল্লার নবী হদ্দে, "ارجع فصل فإنك لم تصل।" আবার যঅ, নমাজ ফিরে ফরো, ফরগো দিন নয়, আবার ফরগি। তিনবার ফরি যারগই, আল্লার নবী আবার হয় দে, আবার ফিরে ফরো। মানুষ ইবাত্তে বেজার লাগি উইট্যে, হয় দে, হুজুর, ফত্তে ফত্তে তিনবার ফইল্যাম, ফত্তে ফত্তে তিনবার ফইল্যাম, তও হইতে লাইগ্গন আবার ফিরে ফরিবার লাই, নইলে হই দে অন্না কেনগরি অইবো? নবী হয় দে, ইয়ান হস নি চাই রই দে আঁই। তোঁয়ারা তাই বারবার নমাজ ফরে ফরে হষ্ট গরের দে কিল্লাই? যেতক্ষণ তুঁই হষ্ট ন গরিবা, এতক্ষণ তোঁয়াত্তে শিখিবার আগ্রহ ন আইবো। আর শিখনর আগ্রহ ছাড়া কেউ শিখাইলে ইন ন থাকে। এতাল্লাই তিনবারর ধরে তোঁয়ারা তাই নামাজ ফরে ফরে হষ্ট গরাই, তোঁয়ার ভুতর শিখনর আগ্রহ তৈয়ার গরি গিয়ে দি। এহন যেত্তে নাকি তুঁই শিখিবাল্লাই হইয়ো, أرني وعلمني يا رسول الله, কেনগরি নমাজ ফরা ফরিবো, আল্লায় কেনগরি ফইল্যে কবুল গরিবো, আঁরে এক্কানা শিক্ষা দঅন এবং ফরিয়ারে আঁরে এক্কানা দেহাই দঅন। তহন আল্লার নবী ইবারে দাঁড়া গরাই, নিয়ত কেনগরি বাঁধিবো, তকবিরে তাহরিমা কেনগরি বাঁধিবো, হন্নত বাঁধিবো, রুকু কেনগরি গরিবো, রুকুত তসবিহ হবার ফরিবো, রুকুত্তুন দাঁড়াইয়েরে সোজা অই দাঁড়াইবো না বেঁকা অই দাঁড়াইবো, বেয়াগ্গিন শিখাইয়ে, সইদা কেনগরি গরিবো, দুই সইদার মাঝেদি হতন বইবো। তাদিলে আরকান, প্রত্যেক নামাজর প্রত্যেকটি হাম, রুকু, দাঁড়ানো, সইদা, আত্তাহিয়ার বৈঠক, সমস্ত নামাজর যত হাজ আছে, প্রত্যেক নামাজর হাম রোকন ধীরে ধীরে, ধীরে ধীরে আস্তে আস্তে আদায় গরন, ইয়ান ওয়াজিব। এইভাবে শিক্ষা দি। এই সাহাবি ইবা একবারে জীবনর শেষ দিন পর্যন্ত রসুলে শিখাই দে এইভাবে নমাজ ফরিবো। পাকিস্তানর উগ্গুয়া আল্লার ওলি, খাঁটি আল্লার ওলি। রসুলে পাকরে স্বপ্নত দেখেদ্দে, দেখেদ্দে সাহাবায়ে কেরাম ফিছনে হাতার ধইরগি, আল্লার পয়গম্বরে পেশ মসল্লাত দাঁড়াই নামাজ ফড়ার। নামাজ ফড়াইতো মুসল্লাত থিয়াইয়ে হন? রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইবা ইমামুল আম্বিয়া, নামাজরও ইমাম ন অইবো না? নবীয়ে নামাজ ফড়ার, সাহাবি অলে হাতার ধইরগি। তো বুজুর্গ ইবা হঅদে, আজিয়া আল্লায় সুযোগ দিয়ে, রসুলরে তো ন দেইলাম, রসুলর ফিছে দুই রাকাত নামাজ ফড়ানর সুযোগ অইয়ে। এনগরি সাহাবি অলর ঢাকদি বইয়েরে নিয়ত বাঁধেদ্দে। নিয়ত আইজো ন বাঁধে, মনে মনে ভাবেদ্দে, হঅদে আঁই কি নামাজর নিয়ত বাইন্ধুম, নাকি নামাজর নিয়ত ন বাঁধি রসুলে কেনগরি নামাজ ফড়ে ইক্কা চাই তাই? নামাজর নিয়ত বাঁধিলে রসুলর মিক্কা চাইত ফারিবো না? একজনে নামাজর নিয়ত বাঁধিলে আরেকজনর নামাজ চাইত ফারে না? আঁরার এডে বউত কিয়ায় ইমামে কেনগরি নামাজ ফড়ার, ফিছদি নামাজর নিয়ত বাঁধিও চাই থাকে। হুজুর, নামাজ আবার দুয়ারাই দে, অনে ঠেং এক্কান তুলি ফেলাইয়ো। হুজুর, অনত্তে এত অঙ্কালায় আগর ইমাম ইবা 5 মিনিটে চাইর রাকাত ফড়াই ফেলাইতো। অনত্তে 7 মিনিট কেলায়? আঁই হঅদে চাই রই, এক এক রাকাতত হ মিনিটত ধরে চাই। নামাজর নিয়ত বাঁধে ঘড়ি চাই রই। নামাজর নিয়ত বাঁধে ইমামে কেন গরের ইন চাই রই। ইন নামাজ। আল্লার পয়গম্বরে নামাজ শিক্ষা দঅনর বাদে জিন্দেগি ভর এইভাবে নামাজ ফইরগি। বুজুর্গ ইবা শেষ ফলে এ হতা ঠিক গরিল দে, আজিয়া আঁই রসুলর ফিছদে নামাজর নিয়ত ন বাইন্দুম। আঁই নামাজ নিয়ত ন গরিয়েরে আল্লার নবী কিভাবে নামাজ ফড়ের, রুকু সইদা কেনগরি গরের ইক্কো আঁই চাই থাইক্কুম। ইবা রসুল পাকর নামাজ স্বপ্নত দেইক্কে। কিয়া দেইবো না? রসুলরে স্বপ্নত দেখে দে মানুষ উন বড় মাফর ওলি ন, উদা ওলি দে ন, বড় মাফর আল্লার ওলি। জিরি মাদ্রাসাত উগ্গুয়া বড় আল্লার ওলি আছিল। বউত আগর ইন, আঁর বাফ তারার ওস্তাদ ইবা। হাফেজ মাওলানা আব্দুর রহমান সাব রহমতুল্লাহি আলাইহি। নেহায়েত গরিব মানুষ আছিল। মাঝে মাঝে ঘরর মইধ্যে মাদ্রাসায় বেতন দিলে চইল কিনি লই যাইতো। সাপ্তায় সাপ্তায় মাদ্রাসাত্তুন 8 আনা, 8 আনা বেতন লই চইল কিনতো। আতিক্কা মাদ্রাসাত ফইসা নাই, বেতন দিত ন ফারে। স্বামী স্ত্রী দুনোজন উয়াস থাইক্তো, হনো কিয়ার হাছে এক ফোঁটা মুখ ফুটি কিয়ারে ন হয়, উয়াস অই। হাফেজ আব্দুর রহমান সাব, ইবা বলে ফত্যেক বিশিদবার দিন রাতিয়া জুমার রাইত রসুলে পাকরে স্বপ্নত দেইক্কে। আল্লার ওলি ন? মুসলমান, আল্লার পয়গম্বরে বয়ান ফরমাদ্দে, যে ব্যক্তি আঁরে স্বপ্নত দেইক্কে, من رآني في المنام فقد رآني، فإن الشيطان لا يتمثل بي. যে আঁরে স্বপ্নত দেইক্কে, নিঃসন্দেহ আঁরেই দেইক্কে। সন্দেহ ছাড়া। কারণ শতান নবীর ছন্না ধরি কিয়ার স্বপ্নত আইত ন ফারে। এতল্লাই নবীর ছন্না ধরি শতানে স্বপ্নত দেখাইত ন ফারে। নবীরে দেখিলে অদে অদে দেইক্কে বুলি বুঝা ফরিবো। কিন্তু যে নবীরে স্বপ্নত দেইক্কে, ইবা হনো আমাসুমা মানুষ অইত ন ফারে, নিশ্চয় আল্লাহওয়ালা, আহলুল্লাহ, আল্লার খাঁটি ওলি। মুসলমান, হইতাম চাইলাম দে এই বুজুর্গ ইবা রসুলে পাকর নামাজ স্বপ্নত দেইক্কে দে, নিজে নামাজর একতেদা ন গরি, নিয়ত ন বাঁধি রসুলর নামাজ আগাগোড়া চাই রই। এই বুজুর্গ ইবা বলে জীবনর শেষ দিন ফইয্যন্ত রসুলর নামাজ যেভাবে দেইক্কে সেইভাবে নামাজ আদায় গইত্তো। তইলে যে হনো আমল কবুল অইবার লাই পূর্ব শর্ত, এক্কান শর্ত অইলদে কি, রসুলর শিক্ষা দেওয়া নিয়ম মতে, অর্থাৎ সুন্নত তরিকা মতে এবাদত গরন ফরিবো। 2 নম্বর, 3 নম্বর শর্ত, যে হনো আমল আল্লার দরবারত কবুল অইবার লাই এখলাস থাকা ফরিবো। এখলাস। এখলাস আরবি শব্দ। এখলাস মানে খাঁটি করা, খাঁটি গরন। হাল্লাই? এবাদতরে আল্লাল্লাই খাঁটি গরি, আল্লাল্লাই খাঁটি গরিয়েরে আদায় গরন। নামাজ খাঁটি আল্লাল্লাই, জাকাত দিদ্দি খাঁটি ভাবে আল্লারে রাজি গরিবাল্লাই। রোজা থাকিদ্দি হাঁটি আল্লার লাই, হজ গরিদ্দি হাঁটি আল্লার লাই, মিছে আজি সাব হইবার লাই ন। মুসলমান, এখলাস মানি আল্লারে রাজি গরিবার নিয়তে যে হনো এবাদত আল্লার ওয়াস্তে গরন, আল্লার সন্তুষ্টির নিয়তে গরন, ইবারে হয় দে এখলাস। আমলর ভুতর এখলাস থাকিলে বলে আমলর রুহ তৈয়ার অয়। আমলর মইধ্যে নবীর তরিকা থাকিলে আমলর শরীর তৈয়ার অয়। রুহ এদ্দে শরীর মিলি জানদার এবাদত ইয়ান, বন্দার আমল ইয়ান জানদার অয়। বন্দার আমল জানদার অয় দে সুন্নত তরিকা এবং এখলাস দোনানর সমষ্টির দ্বারাই এবাদত আল্লার এডে কবুল অয়। এ হতার লাই আল্লাহ পাকে আল্লার পয়গম্বররে সম্বোধন গরি ফরমার, قل إني أمرت أن أعبد الله مخلصا له الدين. ও নবী, অনে হই দঅন, আঁরে আল্লার তরফত্তুন আঁর হাছে আদেশ গরা গিয়ে দে, আঁই আল্লার এবাদত খাঁটিভাবে এখলাসর সাথে গরিবার লাই আল্লার তরফত্তুন আদেশ আইস্যে, হুকুম আইস্যে। ইয়ান দি ডাইরেক্ট রসুলরে খেতাব গরি, রসুলরে সম্বোধন গরি, উদ্দেশ্য উম্মত বেগ্গুন, ইমানদার বেগ্গুন। খাঁটিভাবে এবাদত গইল্লে আল্লায় কবুল গরে। বেগ্গুনর লাই এই অর্ডার ইয়ান। যে হনো কিয়ে আল্লার হাছে এবাদত কবুল গরাইতো চায়, খাঁটিভাবে এবাদত আল্লার ওয়াস্তে গরা ফরিবো। আমলর ভুতর যুদি রিয়াকারি থাকে, দেখাওয়া থাকে, মানুষরে দেখাইবার লাই, বেশি নাম গরিবার লাই, মানুষর প্রশংসা গরিবার লাই এবাদত গরে, তহন এই দিক্কা লোক দেখানো এবাদত আল্লার দরবারত কবুল নাই। এতাল্লাই যে রিয়াকারির সাথে এবাদত গরে, ইবা ভিতরে ভিতরে শিরিক গুনাহ গরে। من صلى يرائي فقد أشرك. যে মানুষরে দেখাইবার নিয়তে নামাজ ফরে, ইবা শিরিক গুনাহ গইল্লো। ومن تصدق يرائي فقد أشرك. মানুষরে দেখাইবার লাই, মানুষর সুনাম অর্জন গরিবার লাই দান সদকা গইল্লো, ইবা শিরিক গুনাহ গইল্লো। এতাল্লাই রিয়াকারির এবাদত আল্লার এডে কবুল নাই, কবুল নাই, নাই। আরো জাহান্নাম এক্কান বানাই রাইক্যে দে আল্লায় রিয়াকার আবেদ অক্কলর লাই। লোক দেহানো এবাদত যারা গরে, তারার লাই আলিদা এক্কান জাহান্নাম বানাই রাইক্যে, ইয়ানর নাম জুব্বুল হুজন, জুব্বুল হুজন। এতাল্লাই আল্লার পয়গম্বর হযরত মুআয রাদিয়াল্লাহু আনহুরে নসিহত গরে দে, মুআয, أخلص دينك يكفك العمل القليل. এ মুআয, দ্বীনে হাম খাঁটিভাবে গরিবা, এখলাসর সাথে গরো। দেখিবা দে অল্ফ আমলই তোঁয়ার লাই, তোঁয়ার নাজাতর লাই যথেষ্ট অই যাইবো। যে হনো আমল এখলাসর সাথে গইল্লে অল্ফ আমলও মুক্তির লাই যথেষ্ট। আর যুদি এখলাস ন থাকে, আমল নিয়ত ভালা ন থাকে আমলর মইধ্যে, তহন বড় বড় আমল গইল্লেও জন্নত ফাইতো ন। বড় বড় আমল গইল্লেও কি ন ফাইবো? জন্নত। অথচ নিয়ত ভালা থাইলে ছোড আমলর দ্বারাও জন্নত ফায়। ইমাম আবু দাউদ রহমতুল্লাহ আলাইহি দরা শরীফত ফরায় দে ছউয়া কিতাব, হাদিসর কিতাব। উগ্গুয়া হাদিস শরীফর বড় উগ্গুয়া কিতাব, দুই খণ্ড। আবু দাউদ, সুনানে আবি দাউদ হয়। ইবা যে রচনা গইর্গি, যে মুহাদ্দিসে লেইক্কে, হাদিস এগুন জমা গইর্গি, ইবারে হয় দে ইমাম আবু দাউদ রহমতুল্লাহ আলাইহি। ইমাম আবু দাউদ সত্তে বেহেশতত যাইবার লাই বউত আমল নাই নিয়ে জমা। কিন্তু আল্লায় বড় হনো আমলর দ্বারাই ইবারে সুসংবাদ ন দের। ছোড এক্কান আমলর দ্বারাই দের দে। একবার বলে আইস্যে নি আইস্যে ইমাম আবু দাউদ সত্তে। নদীর ফথে নৌকাত গরি আইয়েরে ঘাঁডত উইট্যে। ঘাঁডত উডিবার সমত আইস্যে নি আইস্যে। আইস্যে নি আইলে কি ফরে দে? আলহামদুলিল্লাহ। আইস্যে নি আইলে বউত মাইনষে ন জানে। পয়গম্বরর সুন্নত আঁরা ন শিকি। গান বাজানা শিকিবাল্লাই ইস্কুলর মইধ্যে ক্লাস আলিদা দিন তারিখ ঠিক গরে। রসুলর সুন্নত মুসলমানর ফোয়া অক্কলরে শিক্ষা দিবাল্লাই কওমি মাদ্রাসার মইধ্যে তো সাবজেক্ট আছে, কিন্তু অইন্য হনো মিক্কা এইল্লা সাবজেক্ট নাই। গান বাজানা শিক্ষা দি রসুলর সুন্নত ন শিকি। মুসলমান, আইস্যানি আইলে আলহামদুলিল্লাহ ফরন্নান সুন্নত। ফাশদি যেই ব্যক্তিয়ে আলহামদুলিল্লাহ হঅতে উনিবো, ইবাত্তে হওয়া ফরিবো, ইয়ারহামুকাল্লাহ। ইয়ারহামুকাল্লাহ হঅতে আইস্যা দে ইবা উনিলি, ইবাত্তে আবার হওয়া ফরিবো দে, ইয়াহদিকুমুল্লাহু ওয়া ইউসলিহু বালাকুম। রসুলে শিখাইয়ে। ইমাম আবু দাউদ সাব নৌকাত্তুন ঘাঁডত উডি মাত্তর আইস্যানি আইস্যে। আইস্যানি উয়া আস্তে গরি আইয়ে দে না, ডঁর গরি? আইস্যানির আওয়াজ বড় গরি আইয়ে দে না? মোডা সোডা মানুষ যদি এইল্লা বড় মসইদত আইস্যে, মসইদ গুমগুমে হাঁফি উডে দে না? ইমাম আবু দাউদ সাব আইস্যে ইয়েরে আলহামদুলিল্লাহ হই। যেত্তর আওয়াজে আইস্যে, এত্তর আওয়াজে আলহামদুলিল্লাহ। ইবা একবারে হালর একুলত্তুন অকুলে গিয়ে গই আওয়াজ ইবা। আলহামদুলিল্লাহ, এন হইয়ে দে। অপোজিটদি, ওই ফাশদি, উইক্কাত্তুন নৌকা এক্কান, ফাসিন্দার লইয়েরে আইয়ের দে, এই ঘাঁট বরাবর, ইবা আলহামদুলিল্লাহ হঅতে এই ঘাঁটর ফাসিন্দার গই নি, নৌকা ইয়ানর। এত্তুন আতিক্কা একজনে ডাক দি হইয়ে, ইয়ারহামুকাল্লাহ। ইমাম আবু দাউদ সাহেবে আলহামদুলিল্লাহ হইবার কি দিয়ে দে জোয়াব। ইবা আলহামদুলিল্লাহ হইবা হদে ডঁর গরি হইয়ে, ইয়ারহামুকাল্লাহ। ইবা হইয়ে দে ইমাম আবু দাউদ সাহেবে হান উইন্নি। হন ইবা তো ইয়াহদিকুমুল্লাহ হঅ ন ফরে। ফিছা ফিরি চার দে, ইবা আওয়াজ আইল হত্তুন। ফিছা চাতে চাতে নৌকা ইয়ান ওই উডে গিয়ে গই। বাইট্যা ফানি যেত্তে লামে, নৌকারে গরগরে লামাই ফেলাত্তো। ইমাম আবু দাউদ সাহেব হাইদে হাইয়ে দে হওয়ালা না। রসুলর এই সুন্নতখান তাজা গরি ন ফাইল্লাম, ইয়াহদিকুমুল্লাহ হই ন ফাইল্লাম। কেন গইর্গি? 1 দেরহাম, উগ্গুয়া দেরহাম, উগ্গুয়া রুফার মুদ্রা, রুফার টিঁয়া হরচ গরি এক্কান নৌকা ভাড়া গইর্গি। এক্কান নৌকা ভাড়া গইর্গি দে 1 দেরহাম দিয়েরে। নৌকা ভাড়া গরি মাঝিরে হঅদে ফার্স্ট গিয়ার দি চালা, জোরে চালা, ওই সামনে নৌকা দেহা যার দে ইয়ান ধরা ফরিবো। জোরে চালাইয়েরে শুধুমাত্র ইমামে আবু দাউদ রহমতুল্লাহ আলাইহি একজন ফাসিন্দার লই নৌকা রিজার্ভ গরি যারগই। দেখেদ্দে আগর নৌকা ইয়ান সাম্মর ঘাঁডত ভিরগি, মানুষ ইবা উডের। ইমামে আবু দাউদ রহমতুল্লাহ আলাইহি এই ঘাঁডর মইধ্যে ভিরিয়েরে মানুষ ইবার হাছে যাই হঅদে, ওয়া, তোঁয়ার হাছে আইস্যি দে, ইয়াহদিকুমুল্লাহু ওয়া ইউসলিহু বালাকুম। ইবা হইবার লাগি দে, 1 দেরহাম হরচ গরি। আঁরা কি এইল্লা এক্কান সুন্নতল্লাই টিঁয়া হরচ গরিগম না? না, 1 দেরহাম হরচ গরি ইয়াহদিকুমুল্লাহ হইতো গিয়ে দে। রাতিয়া ঘুম গেইয়ে দে রে, ইমামে আবু দাউদরে গাইবত্তুন আওয়াজ উনের। ইন্না আবা দাউদা ইশতারাল জান্নাতা বিদারহামিন। হঅদে আবু দাউদ, ইমাম আবু দাউদে 1 দেরহাম হরচ গরি জন্নত কিনি ফেলিয়ে। 1 দেরহাম দি জন্নত কিনি দিবা নি, ইবা ইয়াহদিকুমুল্লাহ হইবাল্লাই এগ্গুয়া দেরহাম দি হরচ গইর্গি। নিয়ত বেশি ভালা আছিল, আল্লাত্তে বেশি ফছন্দ অইয়ে। ইয়ানর উছিলায় আল্লাহ ইবারে জন্নতর সুসংবাদ দিয়ে। ইয়াকফিকাল আমালুল কলিল। রসুলে পাকে ফরমাদ্দে, যদি খাঁটি নিয়তে এখলাসর সহিত আমল গরো দে, তইলে অল্প আমল অই অনর নাজাতল্লাই যথেষ্ট অইবো। মসজিদ বাঁধন বড় এবাদত, মসজিদ বাঁধন বড় ফজিলতর হাম। কিন্তু যে হাদিসর মইধ্যে আল্লার পয়গম্বরে মসজিদ বাঁধিবার হতা হই ফজিলত বয়ান গইর্গি, এডে শব্দ উগ্গুয়া আল্লার নবী বাড়াই দি, قال رسول الله صلى الله تعالى عليه وسلم، من بنى مسجدا يبتغي به وجه الله। যে ব্যক্তি মসজিদ নির্মাণ গইল্লো, আল্লায় টাকা ফইসা দিয়ে শিল্পপতি বানাই, লাখপতি কোটিপতি বানাই, হনো এক্কান জাগার মাঝে মসজিদ নির্মাণ গইর্গি, মসজিদ বাঁধি দেদ্দে একজনে, নিয়ত কি? يبتغي به وجه الله। ইবার নিয়ত অইলদে একমাত্র আল্লারে রাজি গরন। আল্লার ঘর মসজিদ বানাদ্দে আল্লার বন্দা অক্কলে আরামে নামাজ ফরিত ফারিবার লাই, আল্লাহ খুশি অইবার লাই। হতাল্লাই আল্লারে রাজি গরনর নিয়তে কেউ যদি মসজিদ বানাই দেয়, আল্লার রসুলে সুসংবাদ দের, بنى الله له بيتا في الجنة। আল্লাহ পাকে এই মসজিদ নির্মাণকারীর জন্য কিয়ামতর দিন জন্নতর মধ্যে আলিশান মহল আল্লাহ পাকে দান গরিবো। জন্নতর আলিশান মহলর মালিক অইবার লাই উদা মসজিদ বাঁধিলে ন অইবো, নিয়ত ভালা অন ফরিবো। বাজুকায় মসজিদ দে বানাই, শুক্রবারে শুক্রবারে আইয়েরে মানুষত্তুন ভোট লয়। ওরা মাইনষে কি হঅর? মাইনষে তে নাম টাম গরের নি ফুছার লদে, মাইনষে কি হঅর? কিছু উনাছ না? তোরা দেশে বাড়ি থাকস, আঁই তো শহরত থাকি। না, না, মাইনষে কছে অনর তারিফ প্রশংসা গরের দে নয় নে? এনে তুই এক্কানা খেয়াল গরি চা তো। মসজিদ ইয়ান উতার ইয়ানত্তুন বউত সুন্দর অইয়ে দে ন? টিঁয়া বেশ খরচ অইয়ে দে। ভোট লদ্দে ইয়া। মুসলমান, এত টিঁয়া ফইসা খরচ গরি এত বিশাল এক্কান এবাদত গর্গি দে, যদি দেখাইবার নিয়তে মানুষর প্রশংসা গরিবার নিয়ত থাকে দে অয়, হনো উপকার ন অইবো। দাঁড়িও চন, হরিও চন, দাঁড়িও চন, হরিও চন অইবো। টিঁয়া খরচ গরি মরগি নি, ফাওনর বেলাত কিচ্ছু ফাইতো ন। কিয়ামতর দিন বলে আল্লায় তিন্না মানুষরে ডাইবো। তিনোজন বড় বড় আমল গর্গি দে বন্দা। প্রথম নম্বরত ডাকিবো শহীদরে। আল্লার রাস্তাত যুদ্ধ গইত্তে গইত্তে নিজর জানান ফইয্যন্ত দি ফেলি শাহাদত বরণ গর্গি। আল্লাহ পাকে হইবো, ও বন্দা, তোরে গায়েতে বল শক্তি দিলাম, বল শক্তি এগিন হডে খরচ গর্গিস এক্কানা হিসাব দে চাই। হয় দে খোদা, আঁই আঁর শরীলর বল শক্তি এগিন অনর রাস্তাত যুদ্ধ গরি গরি খরচ গর্গি দে খোদা। আর জেহাদ গইত্তে গইত্তে এক ফর্যায়ে আঁর জানান ফইয্যন্ত আঁই শহীদ গরি দি। জান উদ্দা দি ফেলাই, আঁই শাহাদতর মৃত্যু বরণ গরি থই আইস্যি দে। আল্লাহ হয় দে, তোর নিয়ত কি আছিল? যুদ্ধ গইত্তি দে, হন নিয়তে গইত্তি দে? হয় দে, খোদা, আবার হন নিয়ত? অনরে রাজি গরিবাল্লা গর্গি দে এরি। আচ্ছা, অন্তরর ভুতর নিয়ত ভালা আছিল না খারাপ আছিল? দুনিয়াত কেউ ন জানিলে হনে জানে? يعلم خائنة الأعين وما تخفي الصدور। আল্লাহ পাকে বন্দার নিয়তর খবর আল্লাত্তে আছে। মাইনষে মুখে হয় দে আল্লার ওয়াস্তে নামাজ ফরির, আল্লার ওয়াস্তে, মুখে হয় দে আল্লার ওয়াস্তে, আল্লায় চাইবো দে মুখরগান ন, অন্তরত কি আছে ইগান চাইবো দে। إن الله لا ينظر إلى صوركم وأعمالكم ولكن ينظر إلى قلوبكم ونياتكم। আল্লায় বাদি ন চাইবো, অন্তর চাইবো। অন্তর দেখে দে একমাত্র আল্লায়, ফেরেশতায়ও অন্তর ন দেখে। আল্লায় হইবো, বান্দা তুই আঁরে রাজি গরিবাল্লাই যুদ্ধ গইরগোস হঅর দে, كذبت وتقول الملائكة كذبت। আল্লাহ হয় দে তুই মিছা হতা হইলি দে। আঁরে রাজি গরিবাল্লাই যে যুদ্ধ গইরগোস, শহীদ অইয়োস হঅর, ইয়ান ডাহা মিছা হতা। আল্লাত্তুন এরে ফেরেশতা অলে হইবো দে, তুই মিছা হতা হঅর দে, তুই মিছা হতা হঅর দে। আল্লাহ হইবো, بل ليقال إنك جريء। তোঁয়ারে, তুঁই যুদ্ধ গইরগো দে কারণ তোঁয়ারে বীর বিক্রম হইবাল্লাই, বীর বাহাদুর হইবাল্লাই, ফলোয়ান হইবাল্লাই। وقد قيل, দুনিয়ার মধ্যে তোঁয়াল্লাই বেশি তোঁয়ারে সাপোর্ট দি, মানুষ অলে তোঁয়ারে বীর বিক্রম হই হই, বড় ফলোয়ান, বড় বাহাদুর হইয়েরে প্রশংসা গইত্তো। তোঁয়াত্তে খুশি লাইগতো, ইছা ইছা লাইগতো। এহতাল্লাই দুনিয়াত যিয়ান চাইলা, ইয়ান দুনিয়াত ফাই ফেলাইয়ো। আঁর হাছে তোঁয়াল্লাই হনো প্রতিদান নাই, বদলা নাই। তুঁই জাহান্নামত চলি যও। আল্লার রাস্তাত যুদ্ধ গরি, এত কঠিন এবাদত, জেহাদ ইয়ান বড় কঠিন এবাদত ন? মা বাফে যাইতো দে না, ফোয়ারে যুদ্ধ যার হইলে যাইতো ন দে। ও ফুত, তুই একমাত্র আঁর ফোয়া, আঁরা বুড়া অই গেইগো, তুই গেলে গো যুদ্ধত, আতিক্কা যদি তুই ফেরত ন আইয়স দে অই। তে আঁরা হারে চাই থাইক্যুম? জাহান্নামত যা ফরিবো। আর উগ্গা ড্রাইভার অদে দান গরে দে মানুষ। কিয়া আইন্নস? হদে যা সম্পদ তুঁই দিয়ো, বেয়াগ্গিন আল্লার রাস্তাত দি ফেলাই দি। হন নিয়তে? হদে তোঁয়ারে রাজি গরিবার লাই। আল্লাহ হইবো, কাযাবতা, বাল লিয়ুকালা ইন্নাকা জাওয়াদুন। তোরে এক্কানা মাইনষে দানবীর হইবার লাই, বড় দানশীল হইবার লাই গইরগস দে। যিয়ান চাইছ ইয়ান ফাইয়স, তুই জাহান্নামত যা। আর উগ্গা আলেম, 3 নম্বরত আলেম, আলেমরও মাফ নাই। আলেমে হইবো, আঁই ওয়াজ গইরগি, বেনামাজিরে নামাজি বানাই, মসজিদত ন আইয়ে দে মানুষরে মসজিদমুখী বানাই, তবলিগ গইরগি। হন নিয়তে? হদে তোঁয়ারে রাজি গরিবার লাই। আল্লাহ হদে মিছা হতা হস দে। তুই ওয়াজ গইরগস দে, তবলিগ গইরগস দে, মাইনষে এক্কানা তোরে বড় আলেম হইবার লাই, বড় বক্তা হইবার লাই, তুইও যা জাহান্নামত যা। এত বড় বড় এবাদত গরিয়েরও নাজাত ন অইল কে? নিয়ত বেশকম, এখলাস নাই, খাঁটি নিয়তে এবাদত ন গরে, এতাল্লাই নাজাত ন অয়। আল্লাহ পাকে আঁরারে, যারারে আল্লায় তৌফিক দিয়ে, অল্ফ অক বেশ অক, যা কিছু আঁরা গরি, আমল গরি, ওয়াজত্তুন আর কি লই যাইয়ুম? আমলর নিয়ম কানুন, কিভাবে গরিগুম আমল, ইন শিখি যাইয়ুম। কিন্তু গরিবার সমত নিয়ত রাইক্যুম দে একমাত্র হারে দেখাইবার লাই? আল্লারে দেখাইবার লাই, আল্লারে রাজি গরিবার লাই। ইয়ান অইলদে এখলাস। এখলাসর সাথে যে হনো আমল গরিবার তৌফিক দক, বেয়াগ্গুন হই আমিন। আঁরা দুনিয়াত বেশ ন থাইক্যুম, আখেরাতত বেশি থাআ ফরিবো। দুনিয়াত হায়াত, উম্মতে মুহাম্মাদিয়ার হায়াত অইলদে 60 বছর, 70 বছরর মাঝামাঝি। ইয়াত্তুন বাঁচে দে, বাঁচি থাকে দে মানুষ হম। এই অল্ফ হায়াতরে মূল্যায়ন গরি আমলত মইধ্যে হায়াতগান ব্যয় গরি, ইয়ান অইলদে চালাকি, আকলমন্দি। রসুলে পাকে ফরমাদ্দে, চালাক চতুর বান্দা অইবে, যিবা মনর হতা ন ধরে, মান দানা নাফসাহু, মনরে দমাই রাখে, আল্লার হতা, রসুলর হতা মতে চলে, এবং মৃত্যুর ফরল্লাই, কবরল্লাই আমল গরে। কবরত যন মত্তর লাগিবো দে আমল। কবরে আঁরারে ডাকে। কবরস্থানর ডাগুদি আঁডি আঁডি যাইরগই দি। কবরে ডাকের দে, কবরর আওয়াজ আঁরা ন উনিদ্দি। এদ্দুর হান ন জোড়াই দে এরি। কবরে ডাকি হঅদ্দে, আঁই এহা লাগর। তুঁই আজিয়া আঁডি আঁডি দমদমাইয়েরে যঅর গই দে। তোঁয়াত্তুন হাবিল হাবিল বেডা আঁর ভুতরে আইয়েরে অসহায় ফরি রইয়ে দে। ফরি ন যাইয়ো, তোঁয়াত্তু এই জাগাত আইয়া ফরি। আইবা দে কিন্তু গাই গাই ন আইবে, আর সঙ্গী লই আইবে। আঁই এহা লাগর, এহা থাকতে তোঁয়াত্তু ডর লাইবো, উয়াইরগা লই আইবে। আঁই ফক যুগর ঘর, আইবার সমত সইদার লই আইবে। আঁই অন্ধকার ঘর, ইমানর বাত্তি লই আইবে, তই কবর আলোকিত অইবো। এহন এ হতাইন কবরে তো আঁরারে সব সময় ডাকি ডাকি হয়। তো কবরত যাইবার আগে কবরর সইদারুন উয়ারে লই যাইবাল্লাই জোগাড় গরা ফরিবো। উন কি? কবরর উয়াইরগা, কবরর সঙ্গী অইলদে নেক আমল। মানুষ কবরত যাইয়েরে মুর্দাররে লই যাই, দফন গরি বেগ্গুন চলি আইয়ে। উয়ারে থায় দে বন্দার নেক আমল। নেক আমল থাইলে হনো চিন্তা নাই বন্দা ইবাত্তে। এতাল্লাই যেডে চিরস্থায়ী থা ফরিবো, এডিয়াল্লাই জোগাড় গরন, এডিয়াল্লাই গাট্টি বাঁধন, ইবা অইলদে হুঁশিয়ারি, চালাকি। রসুলে পাকে ফরমাদ্দে, মঅতর আগে মঅতর তৈয়ারি গরো। আল্লার এডে হিসাব দিবার আগে নিজর হিসাব নিজে ক্লিয়ার গরো। যত বড় মানুষ অইবো অক, মৃত্যুর সামনে অপারগ। মঅত আই গেইয়ে, হাঁ হোয়া ফরিবো, না হোয়ানর হনো সুযোগ নাই। প্রেসিডেন্টর হাছে, একবারে গোডা দুনিয়ার উঅরদি হুকুমত গরেদ্দে আমেরিকার প্রেসিডেন্টর হাছে যদি মলকুল মউত আইয়ে, গাইট্টা গরি ন যাইয়ুম হইত ফারিবো না? মলকুল মউতরে অস্ত্র দেহাইলে ডরাইবো না? যাগই ফরিবো। কিন্তু রসুলে পাকে ফরমাদ্দে, যাইবা তো, যার তো বেয়াগ্গুন। যাইবার আগে তৈয়ারি গরো, সফরর তৈয়ারি গরো। সফরর তৈয়ারি, আখেরাতর সফর লাম্বা সফর। ইবার তৈয়ারি মানি আমলর গাট্টি বাঁধন। ইমান যদি থাকে, ফবিত্র ইমানর দৌলত কলবত লালন গরি, শিরিক মুক্ত ইমানরে কলবত হেফাজত গরি, আমল গইত্যে থাকো, আমল গইত্যে থাকো।